가을에는 시이 바뀌자 낭송조사연 가을에는 낙엽이라는 이름을 얻기 위해 고운 빛깔로 물든 나뭇잎이 순서대로 이별을 한다 바람이 부는 날이면 밤잠을 설친다 붉은 단풍잎을 담고 싶은 까닭인가 하나둘 떠난 성긴 자리에서 더는 초라해지기를 거부하며 이별을 준비하는 계절에서 뒤척인다 어떤 이가 그랬다 요즘 누구라도 부르면 바람같이 바깥으로 달려나간다 불현들 마음이 먼저 가을길을 나선다 물안개가 하얗게 비어오르는 강가에서도 바람에 흐미키는 낙엽에 울음이 있는 계곡에서도 쓸쓸한 그리움이 촌농처럼 흘러내린다 이 맑은 계절에 가을에 물엿으로 가득을 쓰신다 그렇지만 이 맑은 계절에 가을에 웃는게 됐다 그리고 이거 감사합니다.